އޮޅުވާލާ، ރަސްގެފާނާ ރަސްގެފާނުގެ ސިފައިންނާގެން ދަތުރުކުރޭ. އުތުރު ވައިރޯޅި ނާތަށް ދެކުނަށް ގެންދޭ. މަސާހިބާ ކިޔަމަން ނުގަނެ، މަސާހިބާ ރުހުން ނުހޯދާ، މަސާހިބާގެ އަޅުންތައް ފިލަން ދާނީ ކޮންތާކަށް، ކިހިނަކުން، ކޮން ވަގުތެއްގަ؟ ސާހިބާ ހާމޫން، ހާމޫންގެ ދަރި ޤާރޫން އައިސް އެބަހުރި. އެއީ ކާކުބާ؟ ރަންތަކުގެ ވެރިޔާ. ހަނގުރާމައިގެ ވަގުތު ބޭނުން ކުރުމަށްޓަކާ ލަޝްކަރުގެ ވެރިން ހަނގުރާމައިގަ ބޭނުން ކުރުމަށް އޭނާ 10 ފޮށި ފުރެންދެން ރަން ގެނެސްފާވޭ. ބޭނުންވަނީ ކޮންކަމެއް؟ ބޭނުންވަނީ ގަރާރެއް. ކޮންކަހަލަ ގަރާރެއް؟ ސިއްރުތަކުގެ އޮފީހުގެ ވެރިޔަކަށް އިސްކޮށްފި ކަމުގެ ގަރާރު. އެކަމަކު އެއީ އަސްލު އިބްރީއެއްނު. ސާހިބާ ހާމޫންގެ ދަރިކަލުންނޭ. އޭނާގެ އަސްލު އޮޅުވާލުމަކީ ކިހާ ފަސޭހަ ކަމެއްތޯ؟ މަސާހިބާގެ ގަނޑުވަރުތަކުގެ ގަނޑުވަރެއްގެ ޚާދިމުން ގެންގުޅޭ ކުއްތާގަނޑެއްގެ ނަސަބުވެސް އެ އިބްރީންގެ ނަސަބަށްވުރެ ބޮޑަށް މީސްތަކުން ދަންނާނެ. މަސާހިބާގެ ޤަރާރަކީ ކަރުދާސްކޮޅަކަށް އޮއްސަވާލައްވާ ދެލި ތިކިތަކެއް. މި ގަރާރަށްޓަކާ ކަލޭ އޭނާ އަތުން ކިހާވަރެއް ނެގިންތަ؟ ސާހިބާ ހާމޫންގެ ދަރިކަލުން، މަސާހިބާ އެކަލާނގެ ވަޙީލިޔާ މި އަމާނާތްތެރިޔާ މަސާހިބާ ފަރިއްކުޅުމުގެ ކުރިން މަސާހިބާގެ ސުފުރާކޮޅުމަތިން އެންމެ ސުވައެއްގާވެސް ނުޖެހޭނެ. އަޅުގަނޑު ދަންނަވަންތޯ؟ އަޅުގަނޑާ، އަޅުގަނޑުގެ މުދަލާ ޙަޔާތަކީ މި އަޅާގެ ވެރި ރަސްކަލާނގެ މާތް ފިރުޢައުނުގެ މިލްކެއް. އޭނާ އަތުން ކިހާވަރެއް އަތުލިން ހާމާން؟ މަސާހިބާގެ ޚަޒާނާ ބައިތުލްމާލަށް އަށް ފޮށި ރަން ދެއްކުމަށް އަޅުގަނޑު ޝަރުޠު ކުރިން. ނިފްރޯ ފާރޯ ކައިވެނީގެ ރަނަށް އާނޫ ދެއްކި ވަރަށް، އަދި އޭނާ ދައުލަތުގެ އަމާނާތްތެރިޔާގެ މަޤާމަށް އިސްކުރި ގޮތަށް. މަސާހިބާޔަށް އަށެއް، އަޅުގަނޑަށް ދޭއް. އެއީ ކަލޭ އެންމެ ފުރަތަމަ ބުނި 10 އެތިތަ؟ އެންމެ ފުރަތަމަ ގެނައި 10 ފޮއްޓަކީ ހަނގުރާމައިގެ ބޭނުންތަކަށްޓަކާ ލަޝްކަރުތަކުގެ ވެރިންނަށް ހަވާލުކުރެވުނު އެއްޗެއް. އަނެއް 10 ފޮށި މިހާރު ވަނީ ވަރަށް ވަރުގަދަ ސަލާމަތީ ފިޔަވަޅުތަކާއެކު މަސާހިބާގެ ތީބާ ގަނޑުވަރަށް ފޮނުވިފަ. 20 ފޮށީގެ ރަނެއް. މި އިބްރީ އަޅުކަލޭގެ އެ ހުރިހާ ރަންތައް ލިބުނީ ކިހިނެއް؟ ކަސްބީ މަސައްކަތުންނާ، ރިބާ ކެއުމުންނާ، ޖުވާ ކުޅެގެންނާ، ވިޔަފާރިކޮށްގެން ދަރަންޏަށް ދީގެން އާރުކާޓިކޮށްދީގެން އޭނާ ހުރިހާ މަސައްކަތެއް ކުރޭ. ތިބުނި މަސައްކަތްތަކަކުން އަދި މި ބާވަތުގެ މުއްސަނދިކަމެއް އޭނަޔަކަށް ނުލިބޭނެ. އެނގިފާވާ ގޮތުގަ އައިލާތު ބަނދަރުން އޭނާއަށް ތާރު އާރެއް ފެނިފައިވޭ. އެތަނުން ތާރު ނަގާ ސާފުކޮށްގެން އެއިން ލޮއެއް ވަކިކުރޭ. މި ލޮއެއް އޭނާ ވިއްކަނީ ވަރަށް ބޮޑު އަގެއްގަ. އަދި މި ނިމުނީއަކީ ނޫނޭ އެނގޭތޯ؟ އެސްފަލްޓު ވެސް ބަޙުރުލް މައްޔިތުން ކިޔުނު ކަނޑުން ނަގާގެން އޭނާ އެ ބޭރަށް ފޮނުވަނީ. މީ ވަރަށް ގިނަ މަސައްކަތަކު ބޭނުން ކުރެވޭ އެއްޗެއް. ބުނެވޭ ގޮތުގަ އޭނާ ސައިނާގެ ފަރުބަދަތަކު ތެރެއިން ރަން ފަރުބަދައެއްވެސް ފެނިފަވޭ. މިތަނުން ރަން ނެގުމަށްޓަކާ އެތައް ހާސް އަޅުންނެއް އޭނަ ގަންފަވޭ. އަދި ވަރަށް ބައިވަރު އާލަތްތައް ބޭނުން ކުރޭ. އެހެންވިއްޔާ އޭނާ އަހަރެމެންނަށް މި ރަންތައް ދޭންޖެހޭނީ ވާރުގެ ގޮތުގަ، ދަރަންޏެއްގެ ގޮތުގައެއް ނޫން. ހެޔޮކަމެއް ކޮށްދިނުމުގެ ގޮތަކުން ނުވަތަ ހަދިޔާއެއްގެ ގޮތަކުން ވެސް ނޫން. ޙިކުމަތް. މިއަޅާގެ ސާހިބާގެ ދެލޯފުޅުން ޙިކުމަތް އަބަދާ އަބަދު ވިދާ ބަބުޅާ. މަސާހިބާއަކީ ކަލާނގެވަންތަ ރަސްގެފާނު. އޭނާ މިވަގުތު ބޭނުންވާ ކަމަކީ މާތް މަތިވެރި ދޫފުޅުން ސިފައިންގެ ވެރިންގެ މަޖިލީހުގަ މާތް ބަސްފުޅެއް ވިދާޅުވުން. އޭނަ ވައްދާ. ފަހެ ނުކުމެ ވަޑައިގަންނަވާ ކަލާނގެތަކުގެ ވެރި ރަސްކަލާނގެ. މަސާހިބާގެ ދުޝްމަނުން ޙިއްސީންނާ ހަނގުރާމައަށް ނުކުމެ ވަޑައިގަންނަވާ. ކާމިޔާބާ ނަޞްރު ލިބިވަޑައިގަންނަވާ ޙާލުކޮޅުގަ މަސާހިބާ ކާބަފައިކަލުންގެ ވަރުފުޅުތަކުގެ ހިޔާވަހިކަމުގަ އެއީ މަތިވެރި ކަލާނގެތައް. މުޤައްރިރު، އާއްމުންގެ ދޮށީދަރިކަލުން އިލާހުވަންތަ ރަސްގެފާނު ކަލާނގެ ކިބައިން ތިޔަ ޞަލަވާތް ޤަބޫލު ކުރައްވައިފި. ހަނގުރާމައިގެ މަޖިލިސްގަ ދެކެވުނު ހުރިހާ ވާހަކަތައް ވަރަށް ރަނގަޅަށް ނޯޓު ކުރޭ. މިހާ ހިސާބުން މި ހަނގުރާމައިގެ މަޖިލިސް ވެގެންދާނީ ލަޝްކަރުގެ ކޮމާންޑަރުން ފެންވަރުގެ ވެރިންގެ ބައްދަލުވުމަކަށް. އެހެންވީމަ ކޮމާންޑަރުންގެ ދަށުފަންތީގެ މީހުން ހަމަ މިހާރު މިތަނުން ދޭ. ރަޙްމަތްތެރި އޮފިސަރ. ސިނޯލް. ކޮންއިރަކުތަ ޠީބާއިން އައީ؟ މި އައީ ހަމަ ދެންމެއަކު. އެކަމަކު، ތިހިރީ މޫނުމަތިވެސް ވަރަށް ތާޒާކޮށް. ނީލަކޯރުގެ ވާދީއެއްގަ ދަތުރުކޮށްފަ ސައިނާގެ އިރުމައްޗަށް އާ ވައްތަރު ވަރަށް ނުޖަހާ. ކިހާ ދުވަހަކުންތަ އާދެވުނީ؟ 10 ދުވަހުން. މި ހުންނެވީ ކާކުކަން އިނގޭތަ؟ މީ ސިއްރުތަކާ ބެހޭ އޮފީހުގެ އާ ވެރިޔާ. އޭނާ އިންތިޒާރު ކުރަނީ ކަލާނގެވަންތަ ރަސްގެފާނު ފިރުޢައުނާ ބައްދަލުކޮށް އެ މަގާމު ހޯދަން. ނަމަކީ؟ ނަމަކީ ޤާރޫން އިބްނު ޙާމުލާ އިބްނު ޙައްޖީ. އެއީ ޢިބްރީ އަޅެއް، އަޅެއްގެ އަޅެއް. ބައްޕައަކީ އޭނާގެ ކައިރީގައި ހުރި މުސްކުޅި މީހާ. އޭ މިތިބަ ނުބައި މީހުންނޭ! އަހަންނަށް މި ވަދެވުނީ ހަރުފަ ހޮރެއްފަދަ ތަނެއްގެ ތެރެއަށް. އެ ފޮށި އުފުލައިގެން ގެނެސްބަލަ އޭ ޝޭޚް. ކަލޭގެ އެކުވެރިންނަކީ މަގުއޮޅުވާ ބައެއް. ޤާރޫން، އަހަރެން އަންނަންދެން ކަލޭ ގޭތެރެއަށް ވަދޭ. ފޮށި އުފުލާ. މި ފޮށި ހިފައިގެން ކަލޭމެން އަވަށުން އަހަރެން ނެރެދީ. ކަލޭ ދިން އެއްޗެއް އިތުރެއް ނުކޮށްދޭނަންތަ؟ ވެސް ނުދޭނަން. ފޮށި ހިފައިގެން އަވަށުން ބޭރަށް ނުދެވެނީސް ހަމަ އެކަކަށް އެކައްޗެއް ވެސް ނުދޭނަން. ފޮށި ބޭރަށް ނެރެދީފިނަމަ، ކަލޭމެންނަށް 50 މަސްދޮށީގެ ބަރުދަނަށް ރަން ދޭނަން. އާދެ! އާދެ! ސާހިބާ ޤާރޫން، މަނިކުފާނަށް ތަޢާރަފްކޮށް މިއަރުވަނީ ސިނު. އެއީ ސަހަރާގެ ލަޝްކަރުގެ މެދުފަންތީގެ އޮފިސަރެއް. އެކަމަކު، އެއީ ކަލާނގެވަންތަ ރަސްގެފާނު ފިރުޢައުނުގެ ބޮޑުބޭބޭފުޅުގެ ބޭފުޅެއް. އަދި އޭނާއަކީ ސިފައިންގެ މާތް ކޮމާންޑަރ، ސިންހޫތުގެ އެންމެ ޚާއްޞަ ބޮޑީގާޑް. ސާހިބާ ޤާރޫނު ބުނި ހާމޫލު. އޮފިސަރ، ކޮމާންޑަރ ސިންހަވަތަށް އަހަރެން އައިސް ހުރި ވާހަކަ ދަންނަވާލަދީ. ލޯތްބާ އިޙްތިރާމާއެކު. މީގެ ކުރިން އަހަރުމެންނަށް ބައްދަލުވެފައިވާ ކަމަށް ހީވޭ. ބަނީ އިސްރާއީލުން އުޅޭ އަވަށުން. ޔައްސަރުގެ ދަރި އިމްރާނުގެ ގެއިން. ތިބުނީ ރަނގަޅަށް. ދުވަސްތަކުގެ ސަބަބުން ކަލެއަށް މާބޮޑު ބަދަލުތަކެއް ނާދޭ. އެދުވަހު ކަލޭ އަހަރެން އަތުން ފޮތްތަކެއް ގަތް. އޭގަ ވަނީ އަހަރުމެން ކާބަފައިން ކަމުގަވާ ނަބީ ބޭކަލުންގެ އިރުޝާދުތައް. އެދުވަހު ކަލޭ އަހަންނާ ދެކޮޅަށް ރޭވި. ކަލޭގެ ތިމާގެ ނުކުޅެދުންތެރިން އަހަރެން މަރާލަން ވެސް އުޅުނު. އަހަންނަށް އެދުވަހު އެތަނުން ސަލާމަތްވެވުނީ ހަތިޔާރުގެ ބޭނުންކޮށްގެން. އެއީ މިހާރު ފާއިތުވެފައިވާ ކަމެއް. ދުވަސްތައް ބަދަލުވެއްޖެ. އެދުވަހު ދޮރުމަތިން ފެނުނު ނިކަމެތި އަނަރޫފަ ކުއްޖަކީ ކަލޭގެ މި ދަރިފުޅެއް ނޫންތަ؟ އޭނަ އަހަންނަށް ފުރައްސާރަ ކުރި. އެކުއްޖާއަށް ޓަކާ އަހަރެން އެދުވަހު އެ ފޮށި އުފުލީ. ކަލޭ އޭނައަށް ކަމެއް ކޮށްފާނެތީ ހުރި ބިރުން. އެއީ އަހަރެންގެ ހަޔާތް ދަމަހައްޓައިދޭ ހަނދާނެއް. އަދި އަހަރެން މަރުވުމުން އަހަރެންގެ ހަނދާނަކަށް ވާނީ ވެސް ހަމަ އޭނަ. މި ހަޔާތުގަ ކަލޭގެ ޒިކުރަކީ ކޮބާ؟ އަހަންނަށް ފެންނަ ގޮތުގަ ކަލެއަކީ މި ދުނިޔެ ވަރަށް ދަހިވެތި މީހެއް. މި ހަޔާތަށްވުރެ ރަނގަޅު ހަޔާތެއް ފަހުން އޮތްކަން ޤަބޫލެއް ނުކުރަންތަ؟ އަހަރެމެން ކާބަފައިންގެ ރިސާލަތަށް އީމާންވާ މިސުރު މީހެއް ކަލެއަށް ނޫނީ އަހަރެން ނުދެކެން. މަރުވުމަށްފަހު އެހެން ހަޔާތެއް ވާނަމަ، އެކަމުން ސަލާމަތްކަން އަހަރެމެންނަށް ލިބޭނެ. އަހަރެމެންނަކީ ނަބީ ބޭކަލުންގެ ދަރިފަސްކޮޅުގެ މީހުން. ޤިޔާމަތްދުވަހު އެބޭކަލުންގެ ހިޔާވަހިކަން ލިބޭނެ. ތިޔައީ ކަލެއަށް ހީވާގޮތް. އެކަމަކު ޤިޔާމަތްދުވަހު މީހަކަށް މީހަކަށް ކޮށްދެވޭނެ ކަމެއް ނޯންނާނެ. އޭނާ ކުރި ޢަމަލަކަށް މެނުވީ ޖަޒާއެއް ނުލިބޭނެ. ހެޔޮކަމެއް ކޮށްފައި ވިޔަސް، ނުބައިކަމެއް ކޮށްފައި ވިޔަސް އެކަން ދެކޭނެ. ސިނޫ، އުފާވެރި ޚަބަރެއް. ޢިއްޒަތްތެރި މާތް ކޮމާންޑަރ، އަޅުގަނޑު އަތުގަ ހުރި ވާހަކަ ދަންނަވަންތޯ؟ ފިރުޢައުނުގެ ބައްދަލުކުރުމަށް ވަޑައިގަތުމުގެ ކުރިން މިސުރުން ފުރަތަމަ ބައްދަލުކުރީ މަނިކުފާނުގެ ކޮއްކޯފުޅު ރާނީއަށް. މަނިކުފާނުގެ ސިޓީފުޅު ދެންނެވި. އެކަމަނާ މިހާރު އުޅުއްވަނީ ގެފުޅަށް އުރަކޮޅެއް ތައްޔާރު ކުރެއްވުމުގަ. މީގެ 10 އަހަރު ކުރިން އަޅުގަނޑުމެން ގެންދިޔަ އުރަކޮޅަށްވުރެ މާ އަގުބޮޑު، މާ މޮޅު އުރަކޮޅެއް. ދެން ބައްދަލުކުރީ އަޅުގަނޑުގެ ބައްޕަ ނާފިޔާ. ބައްޕަ އިސްލާމްވެވަޑައިގެންފި. ބޮޑުބޭބެ ނާފިޔާ އިސްލާމްވީތަ؟ ވަރަށް އުފާވެއްޖެ. އަޅުގަނޑަށް އެކަން ހާމަ ކުރެއްވި. އެންމެންނަށް ވަންހަނާ ކުރުމަށް ނަސޭހަތް ދެއްވި. ރާނީއާ މަނިކުފާނު ފިޔަވާ. ކަލޭގެ އަޚު އަނޫ، އޭނާ ކިހިނެއް؟ އަޅުގަނޑު މިސްރަށް އައި ޚަބަރު ހަމަ ލިބޭއިރަށް، އަޅުގަނޑު ޖަލަށްލާން އޭނަ އަމުރުކުރި. ޖަލަށްލިއްޔޭ؟ ކީއްވެ؟ ސުވާލުކޮށް ޢަޒާބު ދިން. މަނިކުފާނާ ބެހޭ ހުރިހާ މަޢުލޫމާތެއް ހޯދުމަށްޓަކާ، މަނިކުފާނުގެ ލަޝްކަރާ، މަނިކުފާނު ގެންގުޅުއްވާ އެއްވައްތަރު މީހާޔާ ބެހޭ ގޮތުން. ކަލޭ ޖަލަށްލީމާ ފިލީ ދޯ؟ ނޫން. ޖަލުގަ ހަމަ އިނީ. އެރޭ ﷲ އޭނާ ޤަތުލު ކުރައްވައިފި. އާނު ހަލާކުވެ ދިޔައީތަ؟ އާދެ. ރާނީ އެދުވަހު ހެނދުނު އަޅުގަނޑު ޖަލުން ނެރުއްވެވި. ބައްޕަ އެ މަޤާމަށް އިސްކުރެވިއްޖެ ދައުލަތުގެ އަމާނާތްތެރިޔާ ކަމަށް. ރާނީ، ބޮޑުބޭބެ ނާފިޔާ އެ މަގާމަށް އިސްކުރެއްވިއްޔޭ؟ އާދެ. އެކަމަނާ އެގޮތަށް ކަންތައް ކުރެއްވި. ރަސްކަމުގެ ވެރިކަމުގެ ނިޒާމާ އެއްގޮތަށް. ކާހިނުން ވަނީ އެކަން ޤަބޫލުކޮށްފަ. ތިޔަ ހަބަރު އަދި ފިރުޢައުނަށާ ހާމާނަށް ލިބިވަޑައެއް ނުގަންނަވާ. ހުރިހާ ކަމެއް ބަދަލުކޮށްލައްވަން އެދެބޭފުޅުން އަވަސް ފިޔަވަޅު އަޅުއްވާނެ. ހާއްސަކޮށް، އިތުރު ފާޖަރަކު މިހާރު ވަނީ އެދެމީހުންނާ ގުޅިފަ. އެއީ ގާރޫން، ކަސްބީ ވިޔަފާރިވެރިޔާ. ސާހިބާ. ހަރަކާތްތެރިވެވަޑައިގަންނަވާ. ކަލެއަށް ހަލާކުވެރި ނާރމަރު. ބަދަލު ހިފީ، ބަދަލު ހިފީ. ނޫން. އޭނާ ގަތުލުކުރަން ތިޔަ އުޅުނީ އޭނާގެ އަޑު އަބަދަށް ނައްތާލަން ކަމަށްތަ؟ މަނިކުފާނު ގަތުލުކުރަން އަޅުގަނޑު ކުއްޔަށް ހިފީ ޤާރޫން. ކަލޭމެންނަށް އަޑު އިވިއްޖެތަ؟ އެންމެން ހެކިވޭ. ސިނޫ މަރާލީ ކަލޭ ނާރމަރު. ކަލެއަކީ ނުލަފާ ގާތިލް. ބަދަލު ހިފީ، ބަދަލު ހިފީ. ސިނޫ! އަހަރެންގެ އޮފިސަރުން ކަލޭ ތިޔަ މަރަނީ ޝަރީއަތް ކުރުމަކާ ނުލާތަ؟ މިތިބީ މަނިކުފާނުގެ އަޅުން. އެމީހުން މި ފާޖިރުގެ ކުށަށް ހެކިވާނެ. އަޅުގަނޑު ގަތުލުކުރުމަށް ޤާރޫނު މިހިރަ އަޅުކަލޭގެ ފޮނުވި. ކާކު އެހެން ބުނީ؟ އޭނާ މަރުވުމުގެ ކުރިން އެ އަޅުކަލޭގެ އެހެން ބުނީ. މި ހުރިހާ އެންމެން ހުރިހާ އެއްޗެއް ދެކެފަ ހުރިހާ އަޑުތަކެއް އެހި. ކާކު މީނާ މެރީ؟ ކާކުހޭ މީނާ މެރީ؟ އަޅުގަނޑަށްޓަކާ އޭނާ ފިދާވި. އަޅުގަނޑަށް އެއްލި އެތިފަހަރު ބަލައިގަތީ. ދެން މީނާ މެރީ ކާކު؟ ނާރމަރު. މިކަމުގެ އަސްލު ހަގީގީ މީހާ. އޭނަ އެއްޗެއް ބުނެފާނެތީ މަރާލަން ވެގެން ގަޔަށް ކަނޑި ކޮށްޕާލީ. އެކަމަކު އޭނާ ވާހަކަ ދައްކާ ނާރމަރު ކުށްވެރި ކުރި. ސިންހޫތު، ލަސްކަރުގަ މިހާރު ކަލޭގެ ޚިދުމަތަށް އަހަރެން ބޭނުމެއް ނޫން. ކަލޭގެ މަގާމުން ވަކިކޮށްފި. ކަލޭ ދެން ގެޔަށްދޭ. ކަލޭގެ ބޮޑުބޭބެ ނާފިޔާ އަދި ކޮއްކޮ ރާނީ ފިޔަވާ އެކަކާވެސް ބައްދަލުކޮށްގެން ނުވާނެ. ޚަބަރުދާރު، ކަލޭގެ ހަރަކާތްތައް މި އިން ފަހަނަޅާ ނުދާތި. އަހަރެން ހަނގުރާމައިން އެނބުރި އަންނަންދެން. މޫސާ. ދަރިފުޅާ ހިތުގެ ހިތްހަމަޖެހުމާ. މި ގަރާރުތަކުން ދަރިފުޅަށް ކިޔުނު އެއްޗެއް ކިޔާ. ރަނގަޅަށް ބަލާ އިސްލާހު ކުރޭ. ދެން ޝާހީ ފަތްކޮޅުތަކުގަ ލިޔުމަށްޓަކާ ކާތިބު އަތަށް ދީ. އެއަށްފަހު އަހަރެންގެ އަތަށް ޝާހީ ސިއްކަފުޅު ޖެހުމަށްޓަކާ ގެނެސްދީ. ދެން ކަލޭގެ މަންމައަށް އައުމަށް އަންގާ. މޫސާ، ކަލޭ ޔުކާބީ ދެކެ ލޯބިވާވަރު ފެނިފާ ހަސަދަވެރިވޭ. އެކަމަކު އޭނާގެ ހައްގު އަދާކުރުމުގަ އިހުމާލުކޮށްފިނަމަ، ކަލެއަށް އަހަރެން މަލާމާތް ރައްދުކުރާނަން. މޫސާ، ކަލޭ ވިހޭ މަންމަޔަކީ އޭނާ. ކަލެއަށް ކިރުދީ ބަލާ ބޮޑުކުރީ އޭނާ. އެކަމަކު މާތް ﷲ ގެ އިރާދަފުޅުން އަހަރެން ވަނީ އެކަމުގަ ބައިވެރިކޮށްދެއްވާފަ. ވީމާ އަހަންނަކީ ކަލޭ ހޮވައިގެން ބެލި މަންމަ. ކަލޭ ފިރުއައުނާ އޭނާގެ ސިފައިން ކިބައިން ސަލާމަތްކޮށްދިނީ އަހަރެން. ކަލޭ އޭނާގެ ހިޔާވަހިކަމުގަ ފިރުއައުނުގެ އެންމެ އިސް ދަރިއެއް ގޮތުގަ ބަލާ ބޮޑުކުރީ އަހަރެން. ކޮންމެ ކުއްޖަކަށްވެސް ހެޔޮކޮށް ހިތަން ޖެހިފަ ވަނީ އެންމެ މަންމަޔަކަށް. އެކަމަކު ކަލެއަށް ހެޔޮކޮށް ހިތަން ޖެހިފަ ވަނީ އެންމެ މަންމަޔަކަށް ނޫން، ދެ މަންމަޔަށް. މާތް ﷲ ކަލޭގެ މަސްއޫލިއްޔަތު ބުރަކުރެއްވި އެކަލާނގެ މަދަދު ދެއްވާނެ. ދަރިފުޅާ ދޭ. ﷲ ރައްކާތެރި ކުރައްވާނެ. ސާހިބާ ކަމަނާ. މި ބިހޫރު. މިއަދު މީ ފަހު ދުވަސް، ކުރިމަތިލުމުގެ ދުވަސް. ކަލޭ ގަތީ އަހަރެންގެ މުދަލުން. އަހަރެންގެ ގާތްމީހެއް ކަމުގަ އިޚްތިޔާރު ކުރި. އަހަރެންގެ ސިއްރުވެރިއެއް ކަމުގަ ހެދި. ބާނދީގެ ވެރިއެއް ކަމަށް އިސްކުރި. އެކަމަކު ހުރި ހިތާމައެއްގެ ބޮޑުކަމުން އަމާނާތަށް ކަލޭ ވީ ހިޔާނާތް. ހެޔޮކަންތަކަށް ވީ ހަރާންކޯރު. އަދި އަހަރެންގެ ސިއްރުތައް ހާމާނަށާ އާނޫއަށް ބޭޒާރު ކުރި. ނުބައި ފައިސާކޮޅެއްގެ ދަހިވެތިކަމުގަ. ކަލޭ އަހަރެންގެ ކިބައިން އޭނާ ވަފާތެރިވާން އެދުނު ނަމަ، އެކަން އަހަރެން މަނައެއް ނުކުރީމުސް. އަހަންނަށް އެނގުނީ ކިހިނެއްތޯ ސުވާލު ނުކުރާތި. ކަލޭގެ ހުރިހާ ކަމެއް ސާފު ހެކިތަކުން މިއަދު ވަނީ ބޭޒާރުވެފަ. ޒުވާބު ނުކުރާތި. މިއޮތީ ކަލޭގެ އަތުލިޔުމުން އޮތް ސިޓީއެއް. ހާމާނަށް ކަލޭ ފޮނުވި. އަހަރެންގެ އަތަށް ގެނެސްދިނީ ކަލޭގެ މަގާމަށް ދަހިވެތިވާ މީހަކު. ﷲ މީސްތަކުން މެދުވެރިކުރައްވާ ދިފާޢުކުރައްވާ. ޚާއިނުން ޚާއިނުންގެ މައްޗަށް ވެރިކުރައްވާ. ކަލޭމެންގެ ފިރުޢައުނުގެ ދީނުގައި ޚިޔާނާތްތެރިވާ އަޅާގެ ޖަޒާއަކީ ކޮބާ؟ ޖަޒާއަކީ މަރު. ސިންހޫތު! އޭނާ އުޅުނީ އަހަރެން މަރާލަން. އެކަމަކު ބަލަ ﷲގެ މުޢުޖިޒާތް. ކަލޭ ފޮނުއްވާ އަހަރެން ސަލާމަތް ކުރެއްވި. ޚިޔާނާތްތެރިއެއް. އޭނާގެ ހަންޖަރުން މަރާލާ. ނޯ. އޭނާ ހަރާން މުދާތަކާގެން ދާން ދޫކޮށްލާ. ދުވަހަކުވެސް އޭނާ މޫނު ނުފެންނަ ފަދަ ގޮތަކަށް ފޮނުވާލާ. ބަދަލު ހިފާ ކޮއްކޮ. ބަދަލު ހިފުމަކީ ދިރުމެއް ވާކަމެއް. އަހަރެމެން އިޙްސާންތެރި މީހާ ޚިޔާނާތްތެރިވުމުން އޭނާ އެކު އުޅުން ދުވަހަކުވެސް ރަނގަޅެއް ނުވާނެ. ނޯ. އޭނާ މަރާލެވޭތަން ބަލާކަށް އަހަންނަކަށް ނުކެރޭނެ. އެކަންތައް އަޅުގަނޑަށް ދޫކޮށްލައްވާ. ނޫން ސިންހޫތު. އަހަންނަކީ އޭނާގެ ވެރިފަރާތް. އޭނާގެ ނުބައިކަމުގެ ގެއްލުން ލިބުނީ އަހަންނަށް. އޭނާ މާފްދީ ދޫކޮށްލެވޭނީ އަހަންނަށް. ކާކަށްތަ އެނގެނީ؟ ﷲގެ ޙަޟްރަތުގައި އަހަރެންގެ ކުށް، އަހަރެންގެ ގާތުގައި އޭނާގެ ކުށަށްވުރެ ބޮޑުވެދާނެ. މި ބަދުނަސީބު އަންހެނާ ދޫކޮށްލާ. އަހަރެންގެ ސާހިބުވަންތަ ރަސްކަލާނގެ މާފަށް އަހަރެން އެދެން. އޭނަ ދޫކޮށްލާ. ﷲގެ ވަޖްހުފުޅަށްޓަކާ މިނިވަން ކުރަން. އަޅުގަނޑުވެސް ހުރީ އޭނާއާމެދު ޝައްކު އުފެދިފަ، އޭނާ އުޅޭ ގޮތުން. އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުން އޭނާއަކީ ހާމާނުގެ ވަރަށް ގާތް އައުވާނެއް. ސިންހޫތު، އެވާހަކަ ހުއްޓާލާ. ސަރުކާރުގެ ގިނަ ވަޒީފާތަކަށް ބަދަލު ގެނެސްފި. ފިރުޢައުނު ނެތި ގާނޫނީ ބާރުތަކާ އަހަރެން ހަވާލުވި ފަހުން. އާނޫ ހަލާކުވި ވާހަކަ ސީނޯ ކިޔާދިން ކަމަށް ހީކުރަން. އޭނާގެ ބައްޕަ ނާފިޔާ ދައުލަތުގެ އަމާނަތްތެރިކަން އިސްކުރި. އަދި ހާމާނުގެ ވަރަށް ގިނަ އައުވާނުންނާމެދު ފިޔަވަޅު އެޅި. އެމީހުން ވަކިކޮށް، އެ މަގާމްތަކަށް ފެންނަ ރަނގަޅު މީހުން އިސްކުރި. ޔުކާބިދް؟ އާދޭ މޫސާގެ މަންމާ. މީތަ އެކުއްޖާ ކިރުމައި މީހާ؟ އެކުއްޖާ އެއްވެސް ކިރުމައެއްގެ ގާތުން ކިރުނުބޮއެ ހާންތިވެގެން ބަނޑަށް މަރުވާން އުޅެނިކޮށް ކިރުދިން ކިރުމައި މީހާތަ؟ ކަލޭ އަދިވެސް ހަނދާން އެބަހުރިތަ؟ މިހާރު އެކަމަށް 20 އަހަރަށް ވުރެ ގިނަ ދުވަސް ވެއްޖެ. އަހަރުތައް ފާއިތުވާލެއް ކިހާ އަވަސް. އެކުއްޖާގެ ހާލު ކިހިނެއްތަ؟ އެއީ އިސްކޮޅުން ދިގު ކުއްޖެއް. އެއީ އަހަރެންގެ ހިތްހަމަޖެހުން. މިހާރު އޭނާ ބޮޑުވެއްޖެ. މާތް ﷲ އޭނަޔަށް ޙިކްމަތާ ޢިލްމު ދެއްވި. ޔުކާބިދް. މީ އަހަރެންގެ ބޭބެ ސިންހޫތު. ޔުކާބިދު. އަހަރެން ކަލެޔަށް ބޭނުންވޭ. ނެބިހޫރު މިތަނުން ހިނގައްޖެ. އަހަރެން އެދެނީ އޭނާގެ މަގާމުގަ ކަލޭ ހުންނަން. ސާހިބާ، ކަމަނާ ދެކެ ލޯބިވާ މިންވަރު ދެނެވަޑައިގަންނަވާނެ. އަޅުގަނޑުގެ އަމިއްލަ ނަފްސު ކަމަނާއަށް ފިދާ ކުރަން. އަޅުގަނޑު މިއަދު މިވަނީ މުސްކުޅިވެ ނިކަމެތިވެފަ. ސާހިބާއަށް ހިދުމަތް ކުރެވޭ ފަދަ ހާލެއްގައެއް ނޫން. އަހަރެންގެ ހިދުމަތުގަ ކަލޭގެ ދަރިފުޅު މަރިޔަމް އެހީވާނެ. އެއީ އަހަރެން ކަލޭގެ އެކުވެރިކަމަށް ބޭނުންވޭ. ކަލޭގެ މުސްކުޅިކަމާ ނިކަމެތިކަމާއެކު. ކަލެއަކީ ޞާލިޙު އަންހެނެއް. އެކުއްޖާ ބަގީޗާއިން މީހަކު ފެނުނީ ކަމަށް ވެދާނެ. ގޮސް ނިކަން ބަލާލަބަލަ. މީ ކޮން ކަމެއްތަ؟ ނިދި ހޫރުވެސް މިހާރު ފޮނުވާލީތަ؟ އޭނާގެ މަގާމަށް އެ އަޅު އަންހެނާ އިސްކުރީތަ؟ އެއީ މިސްރު މީހެއް ފާޑެއް ނުޖަހާ. އެއީ އިބްރީ މަލަތަކެއްގެ ވެރިއެއް. އެކަމަނާގެ ބާނދީ ކަމުގަ ލައްވާފަ އެވަނީ ވެސް ހުސް ނަޖިސް މީހުންތަ؟ އާމޫންގެ ވަޙީގެ އަމާނަތްތެރިޔާ އޯގާތެރިވެވަޑައިގަންނަވާ. އިބްރީންނަށް ކަލޭ ނިސްބަތްވާކަން ވަރަށް ގިނައިން ހަނދާނުން ކެހިގެން ދޭ. އެ އަންހެނާ އެއީ ކަލޭމެންގެ މީހެއް ނޫންތަ؟ އެއީ ލާވީއެއް، އަޅުގަނޑަކީ ޔަހޫދީއެއް. އޭގެ މާނައަކީ ކޮބާތަ؟ އޭނާގެ އަސްލަކީ ޔަޢުޤޫބުގެ ފުތް ލާވީ. އެކަމަކު އަޅުގަނޑުގެ އަސްލަކީ ޔަޢުޤޫބުގެ ފުތް ޔަހޫދު. ވީމާ، ކަލޭ ތީ ޔަހޫޒީއެއް. މިސުރުގަ ގިނަ ދުވަހު ދިރިއުޅުމުގެ ސަބަބުން ޒާލު މިހާރު ކިޔަނީ ދާލު. އަޅުގަނޑުމެން ކިޔަނީ ޔަހޫދީ. އޭ މިހިރަ އަންހެނާ، ސާހިބާޔާ ބައްދަލުކުރަން ބޭނުން. އަހަރުމެންނެއް ނުދަންނަންތަ؟ އަހަންނަކީ އިސް ވަޒީރު ހާމާން. ހާމޫންގެ ވަޙީގެ އަމާނަތްތެރިޔާ. މިއީ ސިއްރުތަކާ ބެހޭ އޮފީހުގެ ވެރިޔާ. ޤާރޫން އިބްނު ހާމޫލާ އިބްނި ޙައްޖީ. އަހަންނަށްވެސް ބައެއް ދީބަލަ. ނޫން. މި ދަވަރު ކޮރު މީހާގަނޑާ ދުރަށް ދޭ. މީ އަހަންނަށް އޮތް އެއްޗެއް. އަހަންނަށް ދެބައިކުޅަ އެއްބައި ދީ. އެހެންނޫނީ އަވަށްޓެރިންނަށް އަޑުއިވިދާނެ. އޭރުން ދޭން ޖެހޭ މީހުން މާ ގިނަވާނެ. އަވަހަށް ދީ. ގާރޫން، ގާރޫން، ދަރިފުޅާ މި ގެންދޭ. އަވަހަށް މި ހިފައިގެން ދޭ. އޭނާ އެއްވެސް ހަރަކާތެއް ނެތި ހުއްޓިފައި ހުރީ ކީއްވެތަ؟ އަޅުގަނޑު އެނގުނީ. އޭނާއަކީ އިސްރާއީލުންގެ އަވަށުގަ އަޅުގަނޑުމެންގެ އަވަށްޓެރި. ކަލޭގެ ސާހިބާ ވިދާޅުވި އެއްޗެއްގެ އަޑެއް ނީވުނުތަ؟ އާ. މާޒީގެ ހަނދާންތަކާމެދު ކަންބޮޑުނުވޭ. މިހާރުގެ ކަންތަކާ ކުރިއަށްދޭ. އޭނާ ވައްދާ. ހާމޫންގެ ނަންފުޅުން ހާމާން ބަސް ބުނޭ. އެންމެ ފުރަތަމަ ކަލާނގެވަންތަ ފިރުޢައުނުގެ ހެޔޮއެދުންތައް ކަމަނާއަށް ދަންނަވަން. ދެވަނަޔަށް، ކަމަނާޔަށް އަޅުގަނޑު ހާމާނު އަދަބުވެރިކަމާއެކު ތަޢާރަފްކޮށް މި އަރުވަނީ ކަލާނގެ ރުހިވޮޑިގަތުން ލިބިގެންވާ އަރުޝާއި ތާޖުގެ ވެރިޔާ، ސިއްރުތަކާ ބެހޭ އޮފީހުގެ ވެރިޔަކަށް އިސްކުރެވި މީހާ. ތިންވަނަޔަށް، އަޅުގަނޑުގެ ސާހިބާ ކަމަނާޔަށް ރަސްގެފާނުގެ ސިއްކަފުޅު ޖެހިގެންވާ ފަތްކޮޅެއް އަރުވަން. އެއީ ހާމޫންގެ ނަމުން މާތްކަން ލިބިގެންވާ އަޅުގަނޑަށް މުޚާޠިބު ކުރައްވާފައިވާ ފަތްކޮޅެއް. އެ ފަތްކޮޅުގަ އެމަނިކުފާނު އެނބުރި ރަށަށް ވަޑައިގަންނަވަންދެން ހުރިހާ ބާރުތަކެއްގެ ނާއިބެއްކަމުގަ އަޅުގަނޑު އިސްކުރައްވާފަވޭ. ވެރިކަމުގެ ނިޒާމުގަ ވާރިދުވެފައިވާ ނައްސެއް ތި ބާޠިލް ކުރީ. ރަސްގެފާނުގެ ނާއިބަކީ އަހަރެން. އެ ނިޒާމުގެ ގާނޫނުގެ މަތިން. ސާހިބާ، ގާނޫނީ ތިޔަ ޖަދަލުގަ ކަމަނާޔަށް އިސްކަން ލިބިވަޑައިގެންވޭ. އެކަމަކު ކަލާނގެވަންތަ ފިރުޢައުނު އެދިވަޑައިގަންނަވާ ގޮތް އެއީ ހުރިހާ ނިޒާމެއްގެ ހުރިހާ ނައްސެއްގެ މަތީގަ ވާ ކަމެއް. އަދި އަޅުގަނޑު ދަންނަވަންތޯ؟ ނެރެފައިވާ ޤަރާރުތަކުގެ ތެރެއިން ހުރިހާ ޤަރާރުތަކެއްވެސް އުވާލުމުގެ ބާރު އަޅުގަނޑަށް ދެއްވާފަވޭ. އެއީ ރަސްގެފާނަށް އަލްވަދާޢު ދެންނެވުމަށްޓަކާ ސައިނާގެ އިރުމަތީ ސަރަހައްދަށް ދިޔަ ދުވަސްވަރު ނެރެފައިވާ ޤަރާރުތައް. އެންމެ ފުރަތަމަ އަޅުގަނޑު އުވާލަން ގަސްތުކުރާ ޤަރާރަކީ، ބޮޑުބޭބެ ނާފިޔާ ދައުލަތުގެ އަމާނާތްތެރިޔާގެ މަގާމަށް އިސްކުރުމަށް ނެރުނު ގަރާރު. ނޫ. ނޫ. ކަމަނާގެ ބޮޑުބޭބެ ނާފިޔާ ގަރާރެއް ނޫން. އެކަމަކު ކަމަނާގެ ޚިދްމަތުން ނިބި ހޫރު ވަކިކޮށް، މިހިރަ އިބުރީ ކަނބުލޭގެ މަގާމަށް އިސްކުރި ގަރާރު. އަހަރެންގެ ބާނދީންނަށް ނޯކަރުންނާ ވެސް ބެހެނީތަ؟ ކަލެއަށް ވަކި ނޯކަރަކު އިސްކުރުމުގެ ބާރު ލިބިގެންވޭތަ؟ ނިދިހުރަކީ ދައުލަތުގެ މުވައްޒަފާއެއްތަ؟ އެއީ އަހަރެންގެ މުދަލުގެ އަޅެއް. އަހަންނަށް އޭނާ ދުރުކުރެވިދާނެ. އަދި ވިއްކާވެސް ލެވިދާނެ. އަދި މަރާވެސް ލެވިދާނެ. ސާހިބާ، ރަސްގެފާނުގެ ސިއްކަފުޅުތަކަށް ތަބާވެވަޑައިގަންނަވާ. އަޅުގަނޑަށް ދެއްވާފައިވާ ބާރުތަކަށާ އަޅުގަނޑުގެ އެހީތެރިޔާއަށް ދެއްވާފައިވާ ބާރުތަކަށް ބައްލަވާ. އެއީ ޤާރޫން. ފިރުޢައުނުގެ ވިސްނުން ދެކިބަލަ. އޭނާގެ ތިމާގެ މީހުންނަށް، އަނބިދަރިންނަށް، އަދި އަނބިމީހާގެ މައްޗަށް ކަލޭމެން ވެރިކުރި. ކަލޭމެން ދެމީހުންނަކީ ކޮންބައެއް؟ ކަލެއަކީ ބޮޑު ދޮގުވެރި މަކަރުވެރި ދައްޖާލެއް. ވީރާނާ ވެފައިވާ ބުދުފައްޅިއަކުން އޭނާ ކަލޭ ފެނުނީ. ކުއްތާތައް ދިރިއުޅޭ ކަހަލަ ހޮރެއްގަ ދިރިއުޅެނިކޮށް. ދެން މިހިރަ މީހަކީ އިސްރާއީލުންގެ އަވަށުގަ އުޅޭ އެންމެ ނުބައި ޝައިޠާނު. ފިރުޢައުނަށް އެހީވާން، އެމީހުންގެ ފިރިހެން ދަރިން ކަތިލާ، އަންހެން ދަރިންގެ އިއްޒަތްތެރިކަން ނިގުޅާ، އެމީހުންނަށް ވަނީ އެންމެ ބޮޑެތި މުސީބާތްތައް ޖައްސާފަ. އޭނާގެ މަގާމް ގަންފައި ވަނީ އެންމެ ނުބައި މުދަލުން. އެންމެ ނުބައި ވިޔަފާރިކޮށްގެން. ކަލޭމެންނަށާ ކަލޭމެންގެ ސާހިބާއަށް ހަލާކު ހުރި. މާތް ރަސްކަލާކޮ، އަޅާ ސުވަރުގޭގަ ގަނޑުވަރެއް ބިނާ ކުރައްވާ، ފިރުޢައުނާ ހާމާނުގެ އަމަލުތަކުން ސަލާމަތް ކޮށްދެއްވާ. ސިނޯދް، އައިސްބަލަ. ކޮއްކޯ. މާތް ރަސްކަލާކޮ، އަޅާ ސުވަރުގޭގަ ގަނޑުވަރެއް ބިނާކޮށްދެއްވާ. ފިރުޢައުނާ ހާމާނުގެ އަމަލުތަކުން ސަލާމަތް ކޮށްދެއްވާނދޭ. ސާހިބާ، އަޅުގަނޑުގެ ސާހިބާ. إنا لله وإنا إليه راجعون. ﷲ އޭނާގެ ދުޢާ އިޖާބަ ކުރައްވާ، ފިރުޢައުނާ އޭނާގެ ޢަމަލުތަކުން ސަލާމަތް ކުރައްވާފި. ހާމާން، ކަލޭގެ ބާރު ދެން އެކަމަނާގެ މައްޗަކަށް ނުފޯރުވޭނެ. އެކަމަނާ މިހާރު ވަނީ އެންމެ މަތީ ބާރުގެ ދަށުގަ. އެއީ މަރުގެ ބާރު. މޫސާގެފާނު އެތަނަށް ވަޑައިގެން އެ ހޯރި ތެރެއަށް ބައްލަވާލެއްވުމުން ކަންތައްތައް ހިނގާފައިވާ ގޮތް އެނގިވަޑައިގެން، މި ގަނޑުވަރުގެ ނޫރު ނިވިއްޖެކަން އެނގިވަޑައިގެންފި. މި ގަނޑުވަރުގެ ބަރަކާތް ނެތިއްޖެކަން އެނގިވަޑައިގެން، އޭގެ ހިޔަނި ފިލާފި. ރާނީ އަވަހާރަވެއްޖެ. އެކަލޭގެފާނުގެ އިސްލާމްކަމުގެ މަންމާފުޅު އަވަހާރަވެއްޖެ. ހެޔޮކަމާ، ވަފާތެރިކަމާ، އޯގާތެރިކަމާ، ކަރާމަތުގެ ވެރި މަންމާފުޅު. ޒުވާން މޫސާގެފާނަށް ސިހުން ލިބިވަޑައިގަތް. ލޯބިވާ ބޭފުޅަކު އަވަހާރަވުމުން ހިތާމަވެރިކަން ލިބިވަޑައިގަތް. އެކަލޭގެފާނު އަވަހަށް ވަޑައިގެން އެކަމަނާގެ މޭފުޅުމަތީ މޫނުފުޅު ބީއްސެވި. އެންމެ ފަހުގެ ވަދާޢީ ކަރުނަ ފޮދު އޮއްސެވި. މޫސާ، ދަރިފުޅާ، އެކަމަނާ ދުރަށް ޖެހިވަޑައިގަންނަވާ. ހަށިކޮޅަކީ އެމީހުންގެ އެއްޗެއް. އަޅުގަނޑުމެން އެއްޗަކީ ފުރާނަފުޅު. އެކަމަނާ ރަޙްމަތް ލޯބިވުމަށް ދުޢާ ކުރޭ. އެކަމަނާ ހަނދާންވާ ކޮންމެ ވަގުތަކު ވިދާޅުވޭ، އަހަރެން ބަލާ ބޮޑުކުރެއްވީތީ އެކަމަނާ ރަޙްމަތް ލައްވާނދޭ. މި ގަނޑުވަރުގަ އަހަރެމެންނަށް ދެން މަގާމެއް ނެތް. މިވަގުތުން ފެށިގެން އަހަންނާއެކީ ދިރިއުޅެން އާދެ. ކަލޭގެ އަޚު ހާރޫންގެ ގޭގަ. ވިދާޅުވެ ދެއްވާނެތޯ މޫސާ ﷲ އުނގަންނަވާ ދެއްވާ ޢިލްމު؟ ކަލޭގެފާނު ބޮޑުފުޅުވީއްސުރެ ﷲ ކަލޭގެފާނު އަޅުގަނޑުމެންނަށްވުރެ ޢިލްމާ ޙިކްމަތުން މަތިވެރި ކުރެއްވި. އަޅުގަނޑުމެންނަކީ މިހާރު އުއްމަތެއްތޯ؟ ނޫނީ ރަސޫލުންގެ ފައްތަރެއްގެ މަތީގަ ﷲ އަށް އަޅުކަން ކުރާ ފަރުދުންތަކެއްތޯ؟ މޫސާގެފާނު ވިދާޅުވަނީ، އިމާމެއް ނެތި އުއްމަތެއް ނޯންނާނެ. އަދި ޝަރީޢަތެއް ފޮތެއް ނެތި އިމާމެއް ނުހުންނާނެ. އަހަރެމެން މިތިބީ ރަސޫލް ބޭކަލުންގެ ފައްތަރެއް މަތީގަ. ޔޫސުފުގެފާނު އަވަހާރަވީ ފަހުން 300 އަހަރު ވެއްޖެ. ތިޔަބައިމީހުންގެ ކާބަފައިންނާ ބައިބައިވީ މީހުން ވަނީ އިބްރާހީމްގެފާނާ، އިސްމާޢީލްގެފާނާ، އިސްޙާޤްގެފާނާ، ޔަޢުޤޫބްގެފާނާ އަސްބާޠުންގެ ޞުޙުފްތައް ބަދަލުކޮށްފަ. އެހެންކަމުން ޙައްޤު ބަސްތައް ވަނީ ބާޠިލް ބަސްތަކާ މަސްހުނިވެފަ. އެހެންވިއްޔާ އަހަރެމެންގެ ވަށާގެން އުޅޭ މީހުންގެ ދީނަށް ތަބާވިޔަސް، އަދި އަހަރެމެން އެއްވެސް ދީނަކަށް ނޫޅުނަސް ﷲ ޢަޛާބެއް ނުދެއްވާނެ. މޫސާގެފާނު ވިދާޅުވަނީ، ﷲ ގެ ޙަޟްރަތުގަ ދީނަކީ އިސްލާމް ދީން. އިސްލާމް ދީން ނޫން ދީނެއްގެ މީހެއް ﷲ ޤަބޫލެއް ނުކުރައްވާނެ. އޭނާޔަކީ އާޚިރަތް ދުވަހު ގެއްލެނިފައިވާ މީހެއް. އިސްލާމް ދީނަކީ ފިޠްރަތުގެ ދީން. އާދަމްގެފާނާ، އިދްރީސްގެފާނާ، ނޫޙުގެފާނާ، އިބްރާހީމްގެފާނު ފޮނުއްވީ އެ ދީނާގެން. އަދި ކޮންމެ ރަސޫލަކު ކޮންމެ ނަބިއްޔަކު ފޮނުއްވީ ވެސް އާޚިރަތާ ޖެހެންދެން އެ ދީނާގެން. އެކަމަކު އިސްލާމް ދީނުގެ ރުކުންތައް އަހަރުމެންގެ ޖީލްތަކަށް މިވަނީ އޮޅިފަ. އަދި އެ ދީނުގެ ޝިޢާރުތައް ވެސް. މިސާލަކަށް އިބްރާހީމްގެފާނު ނަމާދު ކުރައްވާ އުޅުއްވީ އެކަލޭގެފާނަށް ﷲ އުނގަންނަވައިދެއްވި ގޮތަށް. އެކަލޭގެފާނުގެ ބޭފުޅުންނަށް ތަބާވީ މީހުންނަށް އެގޮތް އުނގަންނަވައިދެއްވި. އެކަމަކު މިހާރު އެ ނަމާދު ކުރާނެ ގޮތް ވަނީ ވަންހަނާވެފަ. އަހަރުމެންގެ ބައެއް ޝޭޚުން ވިދާޅުވާ ގޮތުގަ، އިބްރާހީމްގެފާނު ނަމާދުފުޅު ކުރެއްވިއިރު ހުންނަވަނީ ގެފުޅާ ދިމާއަށް އެނބުރިވަޑައިގެން، އެއީ އިސްމާޢީލްގެފާނާއެކު ސަހަރާގަ ބިނާކުރެއްވި ތަނެއް. އަހަރުމެންނަށް އެނގިފައިވާ ގޮތުގަ، މި ގެފުޅުގެ މަގުތައް ބަންދުވެ، ތަންތަން ހަލާކުވެ، އަދި މަލަ ފޮރުވިއްޖެ. މިހާރު އަހަރުމެންނަކަށް ޤިބްލައެއް ނެތް. މޫސާގެފާނު ވިދާޅުވަނީ، ނޫން، ރައްކާތެރިކަމާއެކު އެގެފުޅު އަދިވެސް އެބަހުރި. އެކަލޭގެފާނުގެ މަންމާފުޅު، މާތް ﷲ އެކަމަނާއަށް ރަޙްމަތް ލައްވާށި، ގެފުޅަށް މާތް އުރަކޮޅެއް ފޮނުއްވި. މި އުރަކޮޅު އެގެފުޅަށް ގެންދާފައި ވަނީ އީމާންކަންމަތީ ތިއްބަވާ، އެކަން ވަންހަނާ ކުރައްވާ، އެކަމަނާގެ ބައެއް ތިމާގެ ބޭފުޅުން. އެބޭފުޅުން އުރަކޮޅު ގެފުޅަށް ގެންދެވި. އެބޭފުޅުންނަށް ފެނިވަޑައިގެންފައި ގޮތުގަ ގެފުޅު ހުރީ ރައްކާތެރިކަމުގަ. ގެފުޅަށް ހިދުމަތް ކުރައްވަނީ އިސްމާޢީލްގެފާނުގެ ބޭފުޅުން. ވިދާޅުވެ ދެއްވާ މޫސާ. ބައެއް ޝޭޚުން ވިދާޅުވާ ގޮތުގަ މާތް ﷲ އެގެފުޅަށް ޙައްޖުވުން ފަރުޟު ކުރެއްވީ އިސްމާޢީލްފާނަށާ އެކަލޭގެފާނު ބޭފުޅުންނަށް އެކަނި، އިބްރާހީމްފާނުގެ އެހެން ބޭފުޅުންނަކަށް ނޫން. މޫސާގެފާނު ވިދާޅުވަނީ، އެމީހުން ތެދުމަގުން އެއްކިބާވެއްޖެ. ﷲ މިގެފުޅަށް ޙައްޖުވުން ފަރުޟު ކުރައްވަނީ އެކަލާނގެއަށާ ޤިޔާމަތް ދުވަހަށް އީމާންވާ މީހުންގެ ތެރެއިން އެކަމަށް ކެރިކުޅަދާނަކަން ލިބިގެންވާ އެންމެހާ އާދަމްގެ ދަރިންނަށް. މޫސާގެ ބަސްފުޅު ތެދު. ތިޔަބައިމީހުންގެ ބަނީ އިސްރާއީލް ބާގާގެ ކާބަފައިންގެ ނަންފުޅުގެ ތެރޭގަ ޙައްޖީ ކިޔާ ބޭފުޅަކު ވޭތަ؟ ހަނދާން ނުވޭތަ އަސްބާޠުންގެ ދަރިފަސްކޮޅުގަ ޙައްޖީ އިބްނި ޖާދް ބުނު ޔަޢުޤޫބް ވާކަން؟ ޙައްޖީގެ މާނަޔަކީ ޙައްޖުވެރިޔާ. ކަލޭމެންގެ ކާބަފައިންނަށް ޙައްޖު ނޭނގޭނަމަ، ޙައްޖުގެ ނަމުން ނަން ކިޔާނީ ކިހިނެއް؟ އެމީހުން އެކަން ކުރި. މޫސާގެފާނު ވިދާޅުވަނީ، އެމީހުންނަށް މަގު ނުތަނަވަސްވެއްޖައުމަށް ދާންދެން ޙައްޖު ދަނެގެން އެކަމުގަ ދެމިތިބި. އެމީހުން ނިކަމެތިވެ ދެރަ ޙާލުގަ ޖެހުނު. އަދި ފިރްޢައުނުގެ އަޅުންނަށް ވެގެން ދިޔަ. އެމީހުންނަށް މިޞްރުން ބޭރަށް ދިޔުން މަނާކުރި. އަދި ފިލައިގެން ދާން އުޅުނު ކޮންމެ މީހަކަށް މަރުގެ އަދަބު ދިން. އިސްލާމް ދީނުން އަހަރުމެންނަށް މިހާރު އޮތީ ކޮން އެއްޗެއް؟ ނަމާދު ކުރާނެ ގޮތްވެސް އަހަރުމެންނަށް އޮޅިއްޖެ. ޤިބްލައެއް އަހަރުމެންނަކަށް ނޭނގޭ. ގެފުޅަށް ދެވޭނެ މަގު ނުތަނަވަސް ވެއްޖެ. ފިރުޢައުނުގެ އަޅުންނަށްވެ، ފަޤީރުވުމުން އަހަރުމެންގެ މައްޗަށް ޒަކާތް ވާޖިބުވުން ނެތިއްޖެ. މޫސާގެފާނު ވިދާޅުވަނީ، ތިޔަބައިމީހުން މައްޗަށް ޙައްޖު ވާޖިބު ނުވިޔަސް، އަދި ޒަކާތް ދޭން ނުޖެހުނަސް، އިސްލާމް ދީނުގެ އަސާސް ޢަޤީދާ ހިތްތަކުގަ އަދިވެސް އެބައޮތް. އެއީ ﷲ އަށް އަޅުކަންކޮށް އެކަލާނގެއާ އެހެން އެއްޗެއް ޝަރީކު ނުކުރުން. އާޚިރަތް ދުވަހަށް އީމާންވުން. ﷲ ހަނދުމަކުރުމަށްޓަކާ ނަމާދު ކުރުން. ތިޔަބައިމީހުން ތިބި ކޮންމެ ތަނެއްގަ ތިޔަބައިމީހުންނަށް ކުރެވުނު ގޮތަކަށް. ރޯދަޔޯ؟ މޫސާގެފާނު ވިދާޅުވަނީ، ރޯދަޔަކީ ހިތުގެ ޢަޒްމެއް. ވީމާ ކުޅަދާނަ ވީވަރަކަށް ރޯދަ ހިފާ. އެއީ ﷲ އާ މީސްތަކުންގެ ހިތްތަކާ ދެމެދު އެއްވެސް ހުރަހެއް ނެތް. މޫސާ. މިތިބީ ކަލޭގެ އަޚު ހާރޫންގެ ކުދިން. ހާރޫންގެ ބޭފުޅުންނަށް މޫސާގެފާނު މަރްޙަބާ ވިދާޅުވި. އަދި އިޝާރާތް ކުރައްވަނީ މަޖްލިސްގަ އިށީނދެ ތިއްބެވުމަށް. ދަރިފުޅާ މޫސާ، ހާރޫން ކަލެއަށްވުރެ ދޮށީ ހަމަ އެންމެ 2 އަހަރު. އޭނާ މާތް ﷲ ރަޙްމަތްފުޅުން މިވަނީ ކުދިން ލިބިފަ. މިކުދިން މިވަނީ ބޮޑުވެފަ. ވަރަށް އަވަހަށް މިކުދިން ރަނގަޅު ޒުވާނުންނަށް ވެދާނެ. އެކަމަކު ކަލޭ އަދި ތިހުރީ އެކަނި. މީހަކާ އަދި ނުއިނދެ. މޫސާގެފާނު ވިދާޅުވަނީ، މަންމަ އަޅުގަނޑުމެންގެ މީހުންގެ ތެރެއިން އަންހެނަކު ޚިޔާރުކޮށް އަޅުގަނޑަށް ހޯއްދަވާ ދެއްވާ. އަހަރުމެންގެ ތެރެއިން ޢިބްރީ އަންހެން ކުއްޖަކާ ނޫނީ ނުއިންނާނަންތަ؟ މޫސާގެފާނު ވިދާޅުވަނީ، މަންމާ، އަޅުގަނޑު ބޭނުމީ މުސްލިމް އަންހެނެއް. ކަލޭގެ މައިފުށުގެ ބޮޑުބޭބެގެ ދަރި އޫނާމެދު ބުނަނީ ކީކޭތަ؟ މޫސާ އޫން ހަނދާން ހުންނާނެ ކަމެއް ނޭނގެ. އެކަމަކު އޭނާގެ ދައްތަ ނިބީ ހަމަގައިމުވެސް މޫސާ ދެކޭނެ. އޭނާ އިނދެގެން އުޅެނީ ހާބީއާ. އޭނާ އެންމެ ވައްތަރީ އޭނާ ކޮއްކޮ އޫންނާ. މޫސާގެފާނު ވިދާޅުވަނީ، އެއީ މުސްލިމެއްތަ؟ އާ. ކަލޭ އެނގޭނެ ފަދައިން ހާބީގެ މަންމަ ޝިފްރާ، އެއީ މައިފުށުގެ ބޮޑުދައިތަ. އޭނާ ގާތްތިމާގެ މީހުންގެ ތެރެއިން އިސްލާމް ދީން ފެތުރީ އޭނަ. ބޮޑުދައިތާ، ޢިބްރީ މީހުން ދުރަށްލާފަ، މޫސާއަށް ތިޔަ ހޯދާ ދެނީ މިސުރު ކުއްޖެއްތަ؟ ހާބީއަކީ ކަލޭގެ އެކުވެރިއެއް ނޫންތަ މޫސާ؟ މޫސާގެފާނު ވިދާޅުވަނީ، ލާ އިލާހަ އިއްލައްލާހް ކިޔާ އުޅޭ ކޮންމެ މީހަކީ ތިމަން ކަލޭގެފާނުގެ އެކުވެރިއެއް. އެއީ އޭނާގެ އަސްލު ނޭނގޭ ދެރަ މީހެއް ކަމަށް ވިޔަސް. އެބަސް ކިޔާ ނޫޅޭ ކޮންމެ މީހަކީ ތިމަން ކަލޭގެފާނުގެ ދުޝްމަނެއް. އެއީ އިބްރާހީމްގެފާނުގެ ނަސްލުން އައިސް ހުރި ޢިބްރީއަކަށް ވިޔަސް. މަންފަ ގޮސް ހާބީއާ ބައްދަލު ނުކުރާނަންތަ؟ އޫން ދެކެ ނުލާނަންތަ؟ އޭނާގެ މަންމަގެ ރުހުން ހޯދުމަށް. މޫސާ، ކަލޭ ގެންގުޅެ ބޮޑުކުރި މަންމާފުޅު ރާނީ، އެކަމަނާއަށް ރަޙްމަތް ލައްވާށި. އަވަހާރަވުމުން ފިރުޢައުނުގެ ގަނޑުވަރުން ކަލޭ ނުކުތް ފަހުން ކަލޭ އަޅާ ކޮންމެ ފިޔަވަޅަކަށް ހާމާނާ ޤާރޫނު ފާރަލާ ބަލާ. ދަރިފުޅާ، މިހާރު އެކަމަށް ދުވަސްތަކެއް ފާއިތުވެއްޖެ. ފިރުޢައުނު ހަނގުރާމައިން އެނބުރި އައީ ކާމިޔާބު ލިބިގެން. އެކަމާ ހެދި އެމީހުން މިހާރު އުޅެނީ އެކަމުގެ އުފަލުގަ އަވަދި ނެތި. އަހަންނަށް ހީވާ ގޮތުގަ މޫސާ މިހާރު ފާރައެއް ނުލާ. މަންމާ، އެހެނެއް ނޫން. ކިތަންމެ ދުވަހެއްވިޔަސް އެމީހުންނަށް ސަމާލުވާން ޖެހޭނެ. ރައްކާތެރިވާން ޖެހޭނެ. މޫސާ، މަންފަ ރޭގަނޑުގަ ނުވަތަ މެންދުރު މެނުވީ އަރާގެން ނުވާނެ. އަހަންނަކީ ރަސްގެފާނަށް ރަށްފިހާ މީހާ. މިހިރީ ގަނޑުވަރުގައި އުޅޭ އަޅުން ރޭގަނޑު އެއްކުރި ދަރުތައް އެއްކޮށްފަ އެތާ ބެހެއްޓީ. މިއީ ގަނޑުވަރުގެ އުނދުންތަކަށް ކޮންމެހެން ބޭނުން އެއްޗެއް. އަހަންނަށް މިކަމަކީ. މިތަކެތި ގެންދޭ. އަހަންނަކީ މިސުރުގެ މިނިވަނެއް. މިނިވަނެއްގެ ދަރިއެއް. ކަލެއަށް މިކަމުގަ އަހަރެން އަޅުވެއްޗެއް ނުކުރެވޭނެ. ކަލޭގެ މަންމަޔަކީ ބޮލުފުނާއެޅި މީހާ ނޫންތަ؟ މަންމައެއް؟ މަގޭ މަންމަޔާ ކޮންކަމެއް؟ އަހަރުމެންގެ ކަލާނގެތަކަށް އޭނާ ކާފިރުވީތީ. ފިރުޢައުނު އޭނާ އަންދައެއް ނުލައްވާތަ؟ އޭނާ ޢިބްރީގެ އަޅުންގެ ކަލާނގެއަށް އަޅުކަން ކުރީތީ. ވީމާ، އޭނާއަކީވެސް ހަމަ ޢިބްރީއެއް ފަދަ އަޅެއް. މަންމަޔާ ކަލެޔާ ކީއްހޭ؟ ކަލޭ، އަހަރެން ގަނޑުވަރު ތެރެއިން ކަލޭ ދުށިން. ހަލާކުވެދިޔަ ރާނީ ހޮއްވަވައިގެން ގެންނެވި ކުއްޖާގެ ނޯކަރަކަށް ކަލޭ ނޫޅެންތަ؟ ކަލޭގެ ސާހިބާ މޫސާ މިހާރު ކޮބާތަ؟ އޭނާ ޢިބްރީންގެ އަވަށުގައި ހުރީ ހައްޔަރުކުރެވިފައި ނޫންތަ؟ އޭނާ ގޭގެ ދިޔުން ވަނީ މިހާރު މުޅިން މަނާކުރެވިފަ. އޭނާގެ އަސްލު މިހާރު ބޭޒާރު ވެއްޖެ. އޭނާގެ ނަސަބު އެނގިއްޖެ. އެއީ ޢިބްރީއެއްގެ ދަރި ޢިބްރީއެއް ނޫންތަ؟ އޭނާއަކީ ޝާހީ އަމީރެއް ކަމުގަ އަހަރުމެން ބެލިނަމަވެސް އެއީ އަޅެއްކަން މިހާރު އެނގިއްޖެ. ކަލޭ ތިޔަދޭ ކަންތަކާ މޫސާ ހުރީ ކޮން ގުޅުމެއްތަ؟ ކަލެއަކީ އަޅެއް. ކަލޭގެ ސާހިބާއަކީ އަޅެއް. ކަލޭގެ މަންމަޔަކީ ނަރަކައަށް ގޮސްފައިވާ އަޅެއް. ކަލޭގެ އަތް އަހަންނާ ދުރަށްލާ. ކަލޭ އަމިއްލައަށް ނަރަކައަށް ދޭ. އަހަރެން ކަލޭ ގައިގަ ބޮނޑިން އަޅައިފިނަމަ، އޭގެ ވޭން ކަލެއަށް ވަރަށް ބޮޑުވާނެ. މޫސާ! މޫސާ! ސަލާމަތް ކޮށްދެއްވާ! ސަލާމަތް ކޮށްދެއްވާ! މޫސާ! ﷲގެ ކުޅަދުންވަންތަކަން ދެކިބަލަ. މިއީ ކަލޭ އެބޭކަލަކަށް އެއްޗެހި ގޮވާ ކަލޭގެފާނު. ކަލޭގެ ބާރުން އަހަންނަށް ބިރުދައްކަމުން ދަނިކޮށް، ކަލެއަށް ވުރެ ބާރުގަދަ މީހަކު މާތް ﷲ ވަނީ ފޮނުއްވާފަ. މޫސާ! މޫސާ! ސަލާމަތް ކޮށްދެއްވާ! މިއީ ކަލޭގެފާނުގެ އަޚު. އަޅުގަނޑަކީ ކަލޭގެފާނުގެ އެކުވެރިއެއް. ކަލޭގެފާނަށް އަޅުގަނޑުގެ ދުޝްމަނުގެ ކިބައިން ސަލާމަތް ކޮށްދެއްވާ! މި ނުބައި ވަރުގަދަ މީހާގެ ކިބައިން. އޭނާގެ އަތުން އަޅުގަނޑުގެ ކޮނޑުކަރިގަނޑު ލުހެލައިފި. މިހިރަ ދަރުތައް އުފުލަން އަޅުގަނޑަށް އޭނާ އެބަ ޖައްސުވާ ފިރުޢައުނުގެ ގަނޑުވަރުގެ ބަދިގެއަށް. މާތްވެގެންވާ ޝާހީ އަމީރު، ފިރުޢައުނުގެ ޚިދުމަތުގައި މީނާ އަޅުވެތިކުރުމާ ދެކޮޅު ހައްދަވަނީތަ؟ بسم الله الرحمن الرحيم. އަދި އެރަށުގެ އަހުލުވެރީން ޣާފިލުކަމުގާ ތިބި ތަންވަޅެއްގާ އެކަލޭގެފާނު ރަށުތެރެއަށް ވެދިވަޑާގަތެވެ. ދެން އެކަލޭގެފާނަށް ފެނިވަޑާގަތީ ތަޅާފޮޅާ ދެމީހެކެވެ. އެތަނުން އެކަކީ އެކަލޭގެފާނުގެ ބައިގެ މީހެކެވެ. އަނެކަކީ އެކަލޭގެފާނުގެ ޢަދުއްވުންގެ ތެރެއިން ވާ މީހެކެވެ. ފަހެ އެކަލޭގެފާނުގެ ޢަދުއްވުންގެ ތެރެއިން ވާ މީހާއާއި ދެކޮޅަށް އެކަލޭގެފާނުގެ ބައިގެ މީހާ ވާގި ދެއްވުން އެދި އެކަލޭގެފާނަށް އޭނާ ގޮވާލިއެވެ. އެހިނދު މޫސާގެފާނު އޭނާގެ ގައިގާ މުއްކަވާފާ ޖެއްސެވިއެވެ. ފަހެ އެހިނދު އޭނާގެ ކަންތައް ނިންމަވާލެއްވިއެވެ. އެބަހީ އޭނާގެ ގައިގާ ޖެއްސެވުމުން އޭނާ މަރުވީއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއެވެ. މިކަންތައް މިވީ ޝައިޠާނާގެ ޢަމަލުގެ ތެރެއިންނެވެ. ހަމަ ކަށަވަރުން އެ ޝައިޠާނާއަކީ ބަޔާންވެގެން ހުރި މަގުފުރައްދާ ޢަދާވާތްތެރިއެކެވެ. އެކަލޭގެފާނު ވިދާޅުވިއެވެ. އަޅުގެ ވެރިރަސްކަލާކޮ، ހަމަ ކަށަވަރުން އަޅުގެ ނަފްސަށް އަޅު އަނިޔާކޮށްފީމެވެ. ފަހެ މިއަޅާއަށް އިބަރަސްކަލާނގެ ފާފަ ފުއްސަވާނދޭވެ. ދެން އެކަލާނގެ އެކަލޭގެފާނަށް ފާފަ ފުއްސެވިއެވެ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމްވަންތަ ރަސްކަލާނގެއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއެވެ. އަޅުގެ ވެރިރަސްކަލާކޮ، އިބަރަސްކަލާނގެ މިއަޅާއަށް ނިޢުމަތް ދެއްވާފާ ވާތީ، ފަހެ ދުވަހަކުވެސް ކުށްވެރީންނަށް ވާގިވެރިވާ މީހެއްކަމުގާ މިއަޅާ ނުވާހުށީމެވެ. صدق الله العظيم. ފުރަތަމަ ފަހަރަށް އެންމެ ފުރަތަމަ ޢިބްރީންގެ ދެމީހަކަށް އަހަރެން ގާތަށް އައުމަށް ހުއްދަ ދޭ ފުރަތަމަ ފަހަރު މީ. މީ ވަޙީގެ ރަން އެނދުދާންކޮޅުގެ ކޮޓަރިކޮޅު. އަޅުގަނޑުމެންނަށް މަނިކުފާނުގެ އަރިހުގަ ސަހަރާއިން އެނބުރި އައި ފަހުން، އެއީ މީގެ 3 އަހަރު ކުރިން، މަނިކުފާނުގެ ސިއްރުތަކުގެ އޮފީހުގަ ބައްދަލުކުރުމުގެ ޝަރަފް އަޅުގަނޑުމެންނަށް ދަނީ ލިބެމުން. އެކަމަކު މަނިކުފާނު، މިއަދު އަޅުގަނޑުމެން ތި ގެންނެވީ މި މުގައްދަސް ތަނަށް. އެހެންކަމުން ޝަރަފްގެ މައްޗަށް ޝަރަފް އިތުރުވެއްޖެ. އަޑުއަހާބަލަ ޤާރޫން. ކަލެއަކީ އަސްލު ޢިބްރީއަކަށް ވާތީ އެކަމުން ފައިދާ ލިބިގަންނަން ބޭނުންވޭ. އެއްޗަކުން އެއްޗަކަށް ވިހަލަން ފަސޭހަވާނެ. އަޅުގަނޑަކަށް ނުވިސްނުނު. ޢިބްރީންނަކީ ނިކަމެތިން ކަމުގަ ވާތީ. އެމީހުންނަކީ އަވަށު ތެރޭ ދިރިއުޅޭ ބަންދުވެފަވާ ޖަމާޢަތެއް. މިޞްރު މީހުން އެމީހުންނާ ގާތެއް ނުވޭ. އެމީހުންނަކީ ނަޖިސްގަނޑެއް ކަމުގަ ދެކޭތީ. މިކަމުގެ ސަބަބުން އެމީހުންނަށް ސިއްރު ރޭވުންތައް ރާވާ ސައްލާތައް ކުރުމަށް މިނިވަންކަން ލިބޭ.